สวัสดีค่ะ FC วันนี้ได้มีโอกาสนำเสนอการเกี่ยวข้าวนาด 59 เบอร์ 18 นะคะ มื้อนี้พี่น้องทางบ้านสีดา สระแก้วเฮา บ้านใกล้เรือนเคียงนี่ล่ะ ได้มาเกี่ยวข้าวให้ แล้วสิสัมภาษณ์ สิถามคุณแม่อึ่งนี่ล่ะค่ะ เป็นจั่งใดเกี่ยวข้าวมื้อนี้ เกี่ยวข้าวมื้อนี้ติจ้า เกี่ยวดี ลำต้นแข็งแรงนี่ บ่สูง ต้นบ่สูงคัก พอดี ฮวงดกแหมค่ะ มื้อนี้สิมาสัมภาษณ์คุณแม่นิด คุณแม่ดักนี่ล่ะค่ะ มาเกี่ยวข้าวอยู่นี่ได้ 3 มื้อแล้ว มันเป็นหยังจั่งนานแล้วแท้ค่ะ ขอสัมภาษณ์แหน่ค่ะ ข้าวมันหนามันงาม เกี่ยวแต่ว่าไปบ่มา เกี่ยวเท่าใดหังหนาหังหนัก ฮวงพุ้น มื้อนี้ได้มีโอกาสมาถ่ายคลิปการกู้ข้าวนะคะ โดยอีแม่ปี จากบ้านพี่น้องบ้านสีดาสระแก้วเฮานี่ล่ะค่ะ มวยแม่มือฉมังเด้อค่ะ มีแม่ปีผู้เดียวนี่อุ่นใจไปซุแนวค่ะ เกี่ยวกะเก่ง กู้ข้าวนี่กะ บุ้ย คักกว่าผู้ชายอกสามศอกพุ้นเด้อค่ะนี่ บ่ธรรมดา คุ้มผู้เดียวนี่คุ้มเลยค่ะ มาเบิ่งเด้อพี่น้อง มาอ่อนซ้อนผู้กู้ข้าว อายุ 60 กว่าแล้วเด้ค่ะนี่ เพิ่นเล่าแข็งแรง เฮ็ดงานนี่ โอ้ย บ่มี 63 64 เฮ็ดเวียกนี่บ่มีผู้ใดท้อเลยค่ะ เฮ็ดเป็นหมดซุแนว กู้ข้าวนี่ บุ้ย เบิ่งเอาโลดพี่น้อง กู้ดีปานหยัง